이런 금위 환영은 처음입니다. 자, 그런 컴백을 또 환영을 하면서 바로바로 다짜고짜 2배속 잼! 신고식! 자, 인사도 안 했어요. 바로 인사 안 했어요. 바로 인사 안 했어요. 스웨이! 풀리버, 풀리버! 야, 지훈이, 풀리버! 풀리버! 그의 사전을 계속... 어우, 이메일 좀 나고! 와, 지훈이, 지훈이! 지훈이, 지훈이! 지훈이, 지훈이! 이, 하나, 둘, 하나 하나, 셋 첫 맘은 너무 어려워 계획 따로 되는 게 없어서 첫 맘은 너무 어려워 네네, 네네, 네네 네가 애쓰면 넌 나의 애 이제 좋지 말하나 네가 너무 어려워 웃지마 너의 이름조차 네겐 특별하니까 오직 너에게만 말할게 맘 마주 보면서 빠네, 빠네, 빠네 빠네, 빠네 불길이 결해 어떤 시간에도 우린 하나니까 그동안 중고래, 난 있잖아, 오늘부터 네가 애쓰면 넌 나의 애이 되줘 슬로스가 왜 잘 되는지 알 거 같아요 네 완벽하네요 잡아낼 게 없어요, 진짜 완벽합니다. 금융환향을 축하합니다.